కళ్ళు తెరిచి తుమ్మితే కనుగుడ్లు బయటకు వస్తాయని చెప్తూ ఉంటారు. ఆ భయంతో చాలామంది తుమ్ము వచ్చేటప్పుడు కళ్ళు మూసుకుంటారు. అంతేకాదు కళ్ళు తెరిచి తుమ్మడం కూడా సాధ్యం కాదు. అయితే తరతరాలుగా ఈ నమ్మకం భయపెడుతూనే ఉంది. అయితే పరిశోధనలు దీనిపై ఒక క్లారిటీ ఇచ్చారు. అసలు తుమ్ము వెనుక ఉన్న మెకానిజం ఏంటి, తుమ్మినప్పుడు మనం కళ్ళు ఎందుకు మూసుకుంటాం అనే ఆసక్తికర విషయాలు ఈ వీడియోలో తెలుసుకుందాం. దానికంటే ముందు మీరు కనుక మా ఛానల్లో ఫస్ట్ టైం చూసినట్లయితే సబ్స్క్రైబ్ అవ్వండి. పక్కనే ఉన్న బెల్ ఐకాన్ టచ్ చేయండి. నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ వచ్చేస్తుంది. లైక్ అండ్ షేర్ చేయడం మర్చిపోవద్దు. కళ్ళు తెరిచి తుమ్మేందుకు ప్రయత్నించి చూడండి. ఈసారి మీరు ఖచ్చితంగా ఫెయిల్ అవుతారు. ఎందుకంటే తుమ్మే సమయంలో కళ్ళు మూసుకోవడం అనేది ఒక అసంకల్పిత ప్రతీకార చర్య వంటిది. ఈ రకమైన చర్యను అటామిక్ రిఫ్లెక్స్ అంటారు. ఇటువంటి చర్యలు మన అదుపులో ఉండవు. కళ్ళు తెరిచి తుమ్మడం అసాధ్యం కాదు, అలా అని అంత సులభము కాదు. దానికి చాలా గట్టి ప్రయత్నమే చేయాల్సి ఉంటుంది. అసలు తుమ్మేప్పుడు కళ్ళు ఎందుకు మూసుకుంటాం అనే విషయాన్ని వివరించేందుకు ఖచ్చితమైన క్లినికల్ డేటా అందుబాటులో లేదనే చెప్పాలి. తుమ్ము వల్ల మన శరీరం నుండి బయటకు చిందే తుంపర్లు కళ్ళలో పడకుండా అనే లాజిక్ ఒకటి మాత్రం ప్రాచుర్యంలో ఉంది. అసలు ఇలా అసంకల్పితంగా కళ్ళు ఎందుకు మూసుకుంటాము అనే విషయాలు తెలుసుకునేందుకు కూడా పరిశోధనలు జరుగుతున్నాయి. తుమ్మును వైద్య పరిభాషలో సెర్చిస్టేషన్ అని అంటారు. ముక్కు లోపలి భాగంలో ఇరిటేషన్ కలిగినప్పుడు కలిగే ప్రతిస్పందనగా చెప్పొచ్చు. గంటకు 100 మైళ్ళ వేగంతో ముక్కు నుండి గాలి బయటకు రావడం వల్ల గాలిని హఠాత్తుగా శక్తితో బయటకు విసర్జించే ప్రక్రియగా చెప్పొచ్చు. తుమ్ము ముక్కులోని అవసరం లేని లేదా హానికారక కణాలను వదిలించుకునే చర్య. అలాగే దగ్గు, గొంతు, ఊపిరితిత్తుల నుండి హానికారకాలను బయటకు పంపే చర్యగా చెప్పొచ్చు. తుమ్ము దాదాపుగా 1,00,000 సూక్ష్మజీవులను బయటకు పంపిస్తుంది. దుమ్ము, పుప్పడి, చుండ్రు, అలర్జీల వల్ల, జలుబు, ఫ్లూ వల్ల, చల్లని గాలి వల్ల, పొడి గాలి వల్ల, కాలుష్యం వల్ల, మిరియాలు, కొత్తిమీర, జీలకర్ర వంటి సుగంధ ద్రవ్యాలు, ఇలా రకరకాల కారణాలతో తుమ్ము రావచ్చు. కనుబొమ్మలను లాగినప్పుడు లేదా పీకినప్పుడు తుమ్ము రావచ్చు. కనుబొమ్మలను పీకినప్పుడు ముఖంలో ఉండే నాడులు ఇరిటేట్ అవుతాయి. అందువల్ల నాసికా నాడిలో ప్రేరణ కలిగి తుమ్ము రావచ్చు. తుమ్మినప్పుడు సెకండ్ కాలం పాటు గుండె ఆగుతుందని ఒక వాదన కూడా ప్రాచుర్యంలో ఉంది. కానీ అది అపోహ మాత్రమే. తుమ్మినప్పుడు గుండె కొట్టుకునే తీరు మనకు ప్రత్యేకంగా తెలుస్తుంది అంతే. తుమ్ము ఆపడం కూడా అంత మంచిది కాదు. తుమ్ము ఆపుకోవడం వలన ఫిజికల్ ఇంజరీకి కారణం కావచ్చు. తుమ్ము ఆపుకోవడం వలన మధ్య చెవి, లోపలి చెవి మధ్య ఒత్తిడి పెరిగి వినికిడి కోల్పోయే ప్రమాదం ఉంది. డయాఫ్రమ్కు నష్టం కలగవచ్చు. మెదడు, రక్తనాళాలు దెబ్బతినవచ్చు లేదా బలహీనపడవచ్చు. కళ్ళలో నరాలు చిట్లిపోయే ప్రమాదం కూడా ఉంది. అందుకని తుమ్ముతో కాస్త జాగ్రత్తగా ఉండాలి. కళ్ళు తెరిచి తుమ్మితే కనుగుడ్లు బయటకు వస్తాయనే ప్రచారం కూడా కేవలం అపోహ మాత్రమే. ఇటువంటి యూస్ఫుల్ ఇన్ఫర్మేషన్తో కూడా వీడియోస్ ఇంకా చూడాలి అనుకుంటే సబ్స్క్రైబ్ ITV ఎంటర్టైన్మెంట్స్.